이제 대개 사람들이 배 반절이면 사과 하나를 넣어요. 근데 나는 배를 더 많이 넣어. 그래야지 배에서 단맛도 있고 또 맛있고 또 소고기하고 배는 궁합이고 그래서 배를 하나를 넣어. 이렇게 사과는 반쪽이에요. 여기다가 마늘 한 10개, 10알 정도 돼요. 그리고 생강 한 톨 반 정도 되고 같이 더 이렇게. 이게 파인애플 효소 만들어 놓은 거예요. 그래서 이 국물이랑 같이 넣어서 하면 고기가 굉장히 부드러워지지. 그래서 같이 이렇게 넣어서 이렇게 갈아. 근데 여기에 그냥 똑같이 다 양념 넣어서 같이 갈아도 돼요. 원래 응. 그 요리하실 때 이렇게 계량컵 쓰세요? 안 쓰지. 지금 이제 방송하니까 하는데 나는 대충 이 계량컵 쓰는 것보다 내가 그냥 딱 들어서 붓는 게 정확해. 근데 이제 또 이거 보시는 분들이 그렇게 하면은 잘 모르잖아요. 그러니까 이거 그냥 진간장 한 컵 약간 못되게 200cc거든요. 이게 여기까지가. 근데 한 180 정도 되겠네. 180. 그리고 이게 액젓이에요. 액젓은 한 2큰술에서 3큰술 정도 넣으면 돼. 그래서 한 500 정도 하면 될 거야. 이렇게 500 정도. 그리고 이게 닭장이에요. 닭장이요? 응. 이게 닭장인데 꽁거기를 참기름에 지져가지고 그 시간장에다가 다시 장을 담는 거야. 그게 닭장이야. 팔진 않죠 이런 걸? 그죠? 그리고 이런 것은 조금 뭐 이만한 병이 한 500 그 정도 가더라고. 아, 그러면 이런 거 닭장이. 없으면 어떻게 해야 돼요? 이거 없으면 아까 진간장 있잖아요. 진간장에다가 액젓 조금 넣었지. 그렇게 해가지고 그냥 하면 돼. 진간장을 한 컵 잡으면 되지. 그리고 이제 약간 싱겁다고 또 이제 좀 어두워지잖아요. 그러면은 소금 약간 넣으면 되고. 그것은 이제 기호식으로 간 맞추면 돼. 그래서 닭장 이것도 한 500 정도 넣을게요. 이렇게 넣고 어간장이야. 어간장. 어떻게 만들어요 어간장을 또? 이제 이 어간장은 전복, 해삼, 문어, 대하, 민어, 꿩고기, 소고기 뭐 해가지고 한 10몇 가지씩이 들어가. 그래갖고 장을 담어. 그래서 그게 어간장이야. 가격이 비싸겠네요. 그렇죠. 이런 거 비싸지. 없으면요? 없으면 그냥 이런 식으로 하면 돼요. 어간장도 그렇게 한 50 정도만 넣을게요. 50 정도 이렇게 넣고. 그리고 이게 소주예요. 소주. 자, 소주 간장량하고 똑같이 잡으면 돼요. 180 정도. 미양도 간장량하고 똑같이 잡으면 돼. 180 정도. 그냥 따랐는데 왜 이렇게 딱딱해? 자, 180 이 정도. 이게 180cc예요? 예, cc. 180 이게 2200cc거든. 근데 200cc 못 되고 이 밑에 그 선에 지금 딱딱 맞아요. 물엿은 200 넣을게요. 그래서 이렇게 해서 갈으면 이게 갈비찜 소스예요. 그래서 이게 많다 싶으면 냉장고에다 넣어놓고 이제 여기는 물이 하나도 안 들어갔잖아요. 뭐 한 달 먹어도 되고. 양은 얼마나 할 수 있어요 이 정도면? 이 정도면 한 5kg는 할 수 있지. 이 정도 하면 다 갈았어요. 자, 이것이 이제 발효가 되면 거며져요. 여기에 참기름 한 50 정도 넣으면 딱 맞아. 여기에 이제 갈은 다음에 참기름을 넣으세요. 그리고 여기에다가
올리브유 조금 넣어줘. 한 50 들어가네. 갈은 다음에 넣네요. 그러면 옛날에는 이런 게 없었잖아요, 올리브유. 그러니까 이렇게 하시면서 이렇게 점점 발전시켜 나가시는 거네요. 이것은 그렇죠. 이것은 옛날에는 참기름 넣었지. 참기름만. 올리브유를 넣으면 뭐가 좋은데요? 부드럽지. 응. 자, 이렇게 해서 이거 이제 딱 그릇에다가 담아서 냉장고에다 보관하는데, 냉장고에서 이쪽 가고 이쪽 가고 그러면 안 돼. 한 번 논자리에다 딱 놔서 그대로 놓고 쓰면 오래 두고 먹어도 맛있어. 이 소스 무슨 소스고, 그 냉장고마다 온도가 다 각자 있어. 이렇게 큰 한 원에서도 그렇게 하니까 소스 놓는 냉장고 그 온도가 있고, 나물 놓는 냉장고 온도가 있고, 야채 놓는 냉장고 그 온도가 있어요. 그러면 그걸 구분 딱딱 해가지고 이 소스 만들어서 이렇게 하고, 후추 설탕은 지금 안 넣어도 돼요. 그래서 내가 안 넣었어. 근데 이제 먹을 때, 양념해서 먹을 때 그때 이제 설탕, 후추 그런 것은 이제 기호식으로 잡아서 내 입맛대로 넣으면은 맛이 딱 떨어져요. 그럼 며칠이나 이렇게 발효해요? 이건 뭐 상관없어요. 한 달도 되고 두 달도 되고. 그러니까 바로 하면은 바로 해도 돼요? 그렇죠. 바로 하면 바로 해도 되고. 근데 발효하면 더 맛있고. 바로 하면 더 맛있고.